มีอคติกับเรา ทำไมเขาต้องอิจฉาพยาบาทเรา ทำไมเขาถึงรังเกียจเรา เพราะอะไร มาค้นหาสาเหตุให้มันเจอ มันเจอบ่ เดี๋ยวมันก็เจอ ค้นไปเรื่อยๆ เดี๋ยวมันก็เจอนะ พุทธเจ้าบอกว่า เพราะว่าไม่ว่าบุคคลใดใครก็ตาม เพศใด วรรณะใด ชาติใดก็ตาม กราบนมัสการครับพระอาจารย์ เจริญพรโยม เนี่ย เข้ามากราบนมัสการ สุดยอดเลย เนี่ย คนมีศีลมีธรรม ขอให้เจริญ เจริญโยม คอมเมนต์เข้ามานมัสการสิ เจริญแน่นอน ร่ำรวย ร่ำรวย เนี่ย คือเบิ่งตามสภาพปัจจุบันเนี่ยโยม โยมพ่อโยมแม่เด้อ อาตมาเว้าจักหน่อยหนึ่ง เบิ่งตามสภาพของปัจจุบัน ว่าจะได้โยม พระอาจารย์ครับ สถาบันกษัตริย์กับศาสนาพุทธอยู่คู่กันมานานยังครับ นานแล้ว นี่คำถาม ชาติกษัตริย์ พระมหากษัตริย์ ศาสนา อยู่คู่ฟ้าคู่แผ่นดินกันมานานแล้ว